好啦，跟住第4個節目咧，為大家咧係介紹一首咧係新曲，今晚咧係首唱，亦都係首度咧喺我哋香港嘅舞台上面同大家分享嘅。呢首嘅撰曲家呢，就係我哋香港一位呢係音樂家啦，亦都一位呢係曲友，亦都係啲業餘嘅係撰曲家崔慶倫先生嘅作品。咁崔慶倫先生呢，佢呢就係寫嘅曲呢，都係有好幾個嘅作品同大家見過面嘅。咁而佢嘅有一個特色呢，就係佢專係寫嗰啲呢係冇其他呢係撰曲家寫過嘅題目嘅。例如呢一隻咧《青天麗江河》咧，個故事嘅題材呢就嚟自一個呢係成一個典故啊，呢個河伯取虎。故事嘅背景呢就係戰國時代呢魏國一位出色嘅軍事家、政治家、水利家西門豹嘅故事。西門豹呢係去到鄴城履新嘅時候呢，就係微服私訪，見到良田荒廢、百業蕭條，就覺得好奇怪。於是深究之下呢，原來咧係發覺當地嘅鄴城嘅當地一條河流江河咧，就時時咧都泛濫。但係當地嘅官員咧，不但咧冇加以咧梳理，更加咧利用呢個咧係以謠言火拍一啲咧伙同一啲識得巫術嘅人啊，就話江河嘅河伯咧係因為嬲你哋唔祭奠佢，唔送俾個禮物，於是咧就嚟俾個警告你，要點做咧？要俾錢啦，係要俾牲口嚟祭奠佢啦，更加要咧係一啲年青嘅少女咧係貢獻俾呢個河伯嚟平息佢嘅怒氣嘅咁。咁你話如果窮家女冇錢咁，你又有錢嗰啲咧就話，我唔想去，得你俾錢啦。俾錢就揾個窮家女咧，同你替你咧係送落去個河裏邊咁。咁你話當時嘅人民係幾辛苦幾慘咧咁？咁呢個西門豹見到呢件事咧，佢就諗到個方法係去懲治呢個貪污貪官嘅污吏咧，同埋呢啲嘅巫術嘅人士。究竟佢點做咧？咁有請大家細意欣賞以下呢一曲嘅《青天麗江河》嘅呢首曲目。唱腔設計都係崔慶倫先生咧同埋黃奕文先生咧係聯手打造嘅。而今晚為我哋帶嚟一首曲嘅演繹呢個可憐嘅民女嘅呢就係林玉嫻小姐，演繹呢個清官西門豹嘅呢就係黃奕文先生。掌聲送俾黃奕文先生，送俾林玉嫻小姐帶嚟嘅《青天麗江河》。貧愁水景退換白鴨路不平，四夜風無人表證愁城市放盡那件悲情路看
無常，令業馬經接業消還，我責見成定良策，將禍根除，誓令張河情麗景。若真意水不定，街前涕淚一把煙，悲凄心照欠冷靜，且待眼細測緊又傾力化災救難，情悲苦將正令。涕淚如潮，聲悲也切，呼天闖地，定有悲情。壓怨傾綿力解危難，你且細說悲啼究竟
呢罵聲聲，哀嘆人間無公雅正，當時租房豪華劫，路話滿心靈，為是天地要邪，中學正，劫除災滅，普世光明，知你又陷人生悲難平，你且長言底蘊，定可把恨說無妨。萬語千言難把凄涼，
水往葉城。江河泛濫連連，靈業經，民生悲苦，若嘆冰。無理同流，未把災民清，更縱橫徵暴斂，是無惡利，橫徵暴斂。佢哋我說河神顯靈聲，連連催呼要選雲英，捐百立錢上能續命，無財立憲便要入往四城。此事與姑娘何干呢？今年算我功臣已定，明日難免性命傾姑娘啊，咁你因何不籌錢贖命啊？娘親愛出籌錢，欲將我命清，只怕親朋結據，無力把天傾。因聽將水神令，枉奪無辜性命勞汗與戰禍，桃花灘生靈無理不良，草菅民命無事生民真苦，暴斂橫徵待我計定良嘅謀，將乾坤正殘無酷理定境情，姑娘切莫驚惶，啱定將你來舊情。將我舊情係呀。先生經萬，言何斷絕境？生怕命難稱，劫過已注定。先生空有合意心，未可抗呢夢，庇護結構還將問命，歪心切情，險風雨要
間洗盤拍身為葉靈今日是火七問情，因見民力艱苦，若淚涕零，保國干民定百業哉，戰能成，利惡無話唱，妖言惑眾。彼這災欠財，壓定將前經縮情情惡利，境奸無，明日祭壇，且待我施正令原來先生是西門大人啊！豈不是謝青天把我命救情，得青天救若無，可保性命，惶惶痴心念幽徑，受長不再困愁城，願再還從此能花無形，從此無劫禍靈，受煩不再要花傷兵，渺茫情你將天瓊，黎民得意樂聲姑娘啊，我察民情，識悲情，妙計已現，心中定把你救出枉死城。嗱，明日祭張河，我會當場施正令，但說所選就非完美。着令要重選朝娉婷，朝娉婷。民皆據神務，毅然而要心誠，堅信神力不可懷，延誤祭神會令我郎兄明日未是將河畔，風雨不改共我祭神靈，祭神靈姑娘且莫驚，看我把惡情，屆時着被通令，利無逐一下水揭神明，淚連沉淵傳超說，殃民敗類盡要性命傾，性命傾啊！戰隨無利，且看我施手段啊！看誰還敢無動生命？謝大人活命之恩啊！天光救星，青烏鴉
我先敬李毛除敗族，然後孝禹治水，把災患平啊！大人要孝禹治水，正亞是擬定宏圖興水利，可保盧漢不侵，永安寧亞，業緣小調情困境，只因張河為患禍生靈，河道不通漢路無頂，根治須將水利興，十二佢橫劈新境，淚煙分流功可成，荒野邊桑田民孤城，待看張河歸嚟，業聲也平謝大人，謝青天啊！再不再萬民氣不勝，赤山換美景，江水有情。氣不勝，業永安寧，國民昌頌讚公身平，好配千秋美景，秀麗江山盡歡聲，外播高奏萬民感愛歌高奏萬民歡喜。各位觀眾，現在請休息10分鐘。